นาคเฮาเป็นใดนอ ท่องได้หรือยัง ยังบ่ ยัง ก็ท่องไปเรื่อยๆ ให้มันได้ก่อนเด้อ อดเอา เฮ็ดไปเรื่อยๆ จั่งซี้ บ่ได้ยาก บ่ได้ลำบากอิหยังดอกอยู่นี่ ผู้ใดคือว่านั่นแหละ ผู้ใดมีความประสงค์ตั้งใจอยากบวช ในระหว่างกลางพรรษาบวชได้ทั้งนั้น บ่ได้ตลอด แล้วก็บวชได้ฮอด 100 ปี 200 ปีพุ้น ว่าแต่แข็งแรงเนาะ แจกแจงรายละเอียดเกี่ยวกับการบวชให้ฟัง เฮาเอาตามพระวินัยของพระพุทธเจ้าตั้ง เฮาบ่ได้เอาตามคน เฮาบ่ได้บวชนำคนนะ หรือวัดที่เฮาสร้างมานี่ มีตั้งแต่เงินที่มาจากศรัทธา จากบุคคลผู้มีศรัทธา ไม่ใช่บุคคลผู้ไม่มีศรัทธา เข้าใจบ่ล่ะ เฮาบ่ได้เคยเอาเงินของรัฐบาล บ่มีเงินของกระทรวงทบวงการรัฐบาลใดๆ ทั้งสิ้น สร้างขึ้นมาโดยลำพังตัวเอง จากบุคคลผู้มีศรัทธานะ นั่นแหละ หรือผู้ใดวะนี่ อยากบอกว่าวัดแต่ละวัดนั่นน่ะ ตั้งแต่เริ่มต้นสร้างมา บ่มีเงินหลวงก็แล้วกัน เบิดทุกวัดในโลกอันนี้แหละนะ มีแต่เงินจากบุคคลผู้มีศรัทธา และยิ่งพุทธศาสนาของเฮาน่ะ พวกเดียรถีย์นอกศาสนาก็หาวิธีสิเข้ามาเจาะมาจ้องมาทำลายอยู่แล้ว ฉะนั้นหมู่ภิกษุสงฆ์ทั้งหลาย อย่าอวดดีอวดเก่งหลาย รวมตัวกันตัวยามมันมีภัย บัดภัยอันตรายเบิดเลยจั่งตีกันใหม่เนาะ จั่งซั้นแหละ วัดใด หรือจังหวัดใดก็ซ่างในประเทศไทยอันนี้ ถ้าบ่เข้าใจในเรื่องของการทำเอกสารของวัด การจัดขอตั้งสร้างวัด สร้างสถานที่พักสงฆ์ ต้องการคำแนะนำ หรือให้ทางวัดป่าพุทธคารุการามเฮานี่ช่วย ก็สามารถเข้ามาขอความช่วยเหลือได้เลย เฮามีคนที่อุทิศตนหรือสมัครใจในการให้คำแนะนำ ตลอดทั้งทำเอกสารให้ ผู้ใดบ่มีปัญหาทางใดก็มาขอความช่วยเหลือนี่ เฮาก็ให้ความช่วยเหลือ ก็สิว่าช่วยเหลือก็ยังไม่ใช่ เพราะว่านี่คือเราปกป้องพระพุทธศาสนาของเรา แต่ว่าภาษาโลกว่าช่วยเหลือ ที่จริงเฮาปกป้องพุทธศาสนาของเฮาโดยจิตวิญญาณของเฮาเอง ว่าบ่มีสิ่งใดสิมีค่าเท่ากับธรรมะ วัดใดก็ซ่างในประเทศไทยนี่ ต้องการความช่วยเหลือข้อแนะนำ เพื่อจัดทำเอกสารในการสร้าง มาทางวัดหลวงพ่ออันนี้ ให้ความช่วยเหลือและให้คำแนะนำหรือจัดทำเอกสารให้ แล้วก็มีเงินบ่มีเงินแนวใดนั่น เฮาบ่ได้เอาเงินดอก ตามความจริงมัน เข้าใจบ่ล่ะ เฮาบ่ได้เอาเงิน ยินดีทำให้ฟรีๆ จักบ่ล่ะ มารับคำปรึกษาตลอดทั้งวัดใดที่ถูกทั้งราชการกลั่นแกล้ง มาบอก ตีแม่มึงเลย จั่งซั้นแล้ว เฮาบ่ได้เอาเงินทางราชการมันได้มาสร้างดอก มีแต่เขามาทำลายเฮาซ้ำ นั่นแหละ ขอให้ฟังอันนี้ มีปัญหาเกี่ยวกับอิหยังก็ซ่าง มาเถอะ มาปรึกษากัน รวมตัวกัน เฮาสิเป็นผู้นำให้ เฮาสิเอาชีวิตแลก จักบ่ล่ะ มันบ่ได้สนใจ มันบ่ได้ย้าน สิ่งเหล่านี้น่ะ ถ้าบ่เอาชีวิตแลกบ่ได้ดอก ข้าราชการซุมื้อนี้ เป็นเหมือนกับว่าออกกฎหมายมาเพื่อที่จะสร้างอิทธิพลในพื้นที่แต่ละพื้นที่ ทำท่าจับยาบ้า จับยาเสพติด หรือหยังก็ซ่าง แล้วก็เอาไปขายเองทั้งนั้น ขายเองเบิด ถ้าพวกนี้บ่ขายเอง ไผสิขาย แม่นบ่ซั่น มันก็เบิดไปทั้งตัว ถ้าพวกรักษากฎหมายบ่เอามาเฮ็ดเอง ถ้ามันเป็นความจริงเอาแม่ ให้กูตายนี่ ถ้ามันเป็นความจริงให้สูป่วย บ่ต้องตาย ให้เป็นอัมพฤกษ์อัมพาตก็ได้เนาะ บ่ให้ตายเด้ล่ะ แล้วหม่องใดสิ ผู้ใดก็ฮู้กันทั่วโลกนี่แหละ หม่องใดก็ดี แม่นบ่ล่ะ มันบ่มีผู้ใดเว้าคือเฮาซื่อๆ เฮามันพาล มันบ่ได้สอนหยังอยู่แล้ว นั่นแหละ จับยาบ้าได้ ส่วนมากก็เอาไปขายต่อ แม่นบ่ล่ะ จับหยังก็ซ่างแม่งดอก เอาไปขายต่อแม่งเบิดนั่นล่ะ พวกป่าไม้ก็มาเพื่อสิรักษาไม้ไปขายนายทุน กรมที่ดินมีหยังนั่นนี่คือกันนั่นแหละ สแต็กแดกแม่งเบิดล่ะ ลูกเขาอีแตดหมานี่ มาโลด มากับกู เกิดมาชีวิตนี่ตายคือกันพอกันตั๊วเนาะ คือพวกของหนีภาษีจังซี่ ตั้งแต่เขาก็ส่งยาสูบ ส่งนั่นส่งนี่มาให้เฮา มื้อนี้ล่ะ มันมาหกคนพุ้น แม่นบ่ล่ะ มา เฮาสิฮู้บ่ว่าผู้ใดสิส่งของมาให้เฮา สิมาหาว่าเฮาเป็นผู้สั่ง บ่ได้เอาไปขายดอก บ่คือสู สูจับแล้วสูเอาไปขายเนาะ ปันกันเองนะ แล้วก็ทุกๆ สถานที่เด้อ ในวัด เฮาเน้นวัด เพราะว่าวัดนี่ถูกรังแกใส่ร้าย สร้างกระแสเพื่อให้ทำลายพุทธศาสนา ในกระบวนการของการเซาะก่อนบนทำลายพุทธศาสนา บ่ว่าเจ้าหน้าที่ประเภทใดก็ช่าง ถ้าจะเข้าไปในสถานที่วัด วัดนี่เป็นสถานที่ที่เป็นสาธารณกุศล และเป็นสถานที่ที่บำเพ็ญประโยชน์เท่านั้น จักว่าล่ะ ให้ฟังไว้ดีๆ พวกอยู่ในวัดใดก็ตาม เจ้าอาวาสใดก็ดี พวกเฮามันเป็นสถานที่ที่เป็นสาธารณะ เปิดเสมอ เห็นบ่ล่ะ แต่เป็นสถานที่ที่ไว้เพื่อบำเพ็ญกุศลและสาธารณกุศลเท่านั้น ถ้าหน่วยงานใด ตำรวจขอเข้าไปขอหยังก็ซ่าง กรมสรรพสามิตเข้าไปขอตรวจหยังก็ตาม ต้องได้รับใบอนุญาตนะ ไม่งั้นขอให้ทุกคนเข้าไปแจ้งนะ ฟ้องคืนว่าบุกรุก ถ้าเกินห้าคนขึ้นไป ตั้งแต่ห้าคนขึ้นไป ถือว่าเป็นอังยี่ซ่องโจร ไม่มีใบรับอนุญาต แล้วก็ใบอนุญาตจากคำสั่งศาล หรือต้องมีลายเซ็นกำกับของตำรวจ และต้องมาพร้อมกับตำรวจด้วย ถ้าบ่ซั้นให้ขับไล่ออกไป อยากว่าล่ะ เหมือนเขามามื้อนี้นี่ มาหกคนนั่นนะ ว่ามีการสั่งซื้อยาสูบแบบนั้นแบบนี้สองครั้งแล้ว โดยการวางแผนของเขาเด้อ สิบอกวิธีแผนพวกหากิน พวกนัก พวกข้าราชการรักษากฎหมายจังซี่ สรรพสามิตหรือตำรวจก็ตามเด้อ สิคล้ายๆ กันนะ หรือป่าไม้ก็ตาม สิคล้ายๆ กัน อย่างเช่นกรณีนี้ เขาสินัดแนะกันกับคนที่เป็นส่งยาสูบ หรือส่งอิหยังก็ตามที่ว่าของหนีภาษีหรือผิดกฎหมายตามเขาเว้าแม่นบ่ เขาสิติดต่อกันไว้กับไปรษณีย์ เขาติดต่อไปรษณีย์แล้ว แล้วสิมีสายผู้หนึ่งเข้ามาก่อน มาคอยดูลาดเลาไว้ แต่ว่าเข้ามาในทำท่าว่าสิมาถวายน้ำ หรือว่ามาฟังธรรม แล้วก็ไปโทรศัพท์หยังฮนไปฮนมา ไปรษณีย์มาถึงปุ๊บ ไปรษณีย์หรือผู้ส่งของล่ะ หน่วยหยังเขาเอิ้นหยังล่ะ หยังคือเขามาส่งของเขาเอิ้นหยัง เขาเอิ้นหยัง พวกนักส่งของไหม เคอรี่ โอ้ย เนาะ ส่ำนั้นก็เว้าบ่ได้ กูสูนซะเนาะ เคอรี่ เคอรี่ หรืออีหยังก็ซ่าง หีแมงนะ แฟลชเฟิร์ส หรือเคอรี่ พวกนี้ เขาสินัดกันไว้แล้วเด้อ พอตั้งแต่ไปรษณีย์หรือเคอรี่ส่งปั๊บ มันสิขี่รถออกไปปั๊บ เจ้าหน้าที่พวกนี้ก็สิสวมรอยเข้ามาปุ๊บ แล้วเขาสิรู้เลยว่าเนี่ย คุณน่ะ สั่งของผิดกฎหมายหนีภาษีมา เพราะว่าหยัง มันเตรียมการไว้แล้วเนี่ย กล่องบ่ทันได้แกะ แต่ว่ามันฮู้ อยากว่าล่ะ นั่นแหละ ฟังไว้เด้อ วัดใดก็เลย วัดนี้เปิดเผยเด้ วัดนี้ ผมบ่สิย้านแมงไผเด้ ตีแมงเลย แล้วก็เว้าบ่ม่วนบ่ม่วน บักห่าอ้วนๆ แต่ว่าเฮาถ่ายรูปไว้บ่อีน้อย ถ่ายรูปไว้เบิ่งโลด อย่าไปย้านหีแม่มึง ฆ่าแมงเบิดนั่นแหละ กูพระพานเลย กูมันพระอรหันต์เลย กูพานเลยกู นั่นแหละ ฟังไว้เด้อ ไผก็ดี เบิดทุกวัด เบิดทุก นั่นแหละ เพราะว่าเราต้องป้องกันตนเอง ถ้าเราไม่สู้เราจะหนีตลอดไป ฉะนั้นเราต้องสู้ เพราะกฎหมายทุกมื้อนี่ บ่ว่าจะเป็นหน่วยงานข้าราชการใดก็ตาม ไม่อาจสามารถเชื่อถือได้อีกแล้ว มันเป็นเหมือนดั่งกองโจร เป็นเหมือนดั่งสร้างอิทธิพลในสองที่ แล้วก็เหมือนกับสร้างอิทธิพล แล้วก็ขูดรีดประชาชน ขูดรีด โดยเฉพาะวัดมันเฮ็ดได้ง่าย เขาจะบอกศีลไม่ดี พูดไม่ดี เขาสิกลัวบาป แม่นบ่ อย่าย้านหีแมงนะ สาบาปซื่อๆ นั่นแหละ เขาเจ้าตัวนี้มาขู่เฮา หลายๆ อย่างที่มันเอามาขู่เฮานั่นน่ะ มันฮู้ได้จั่งใดว่าของนั้นเฮาบ่ทันได้แตะต้อง ซ้ำฮอด เจ้าของผู้ที่ว่าอันจะเป็นเจ้าของพัสดุ บ่ทันได้เห็นซ้ำ บ่ทันฮู้ซ้ำ มันมาซี้ไว้แล้วนี่ นี่ ส่งยาสูบเท่านั้นเท่านี้แล้วนี่ เห็นบ่นี่ มันบ่เนียนเลยบักหล้า บ่เนียน สิบอกให้ ดีตัวมึงบ่ถืกตีนมื้อนี้ เขาสิค้อนล้ำ มึงยังบ่ฮู้จักฮู้เมื่อ ยังมาขู่อยู่ จื่อไว้เด้อ แต่ละวัดเด้อ ถ้าพวกเข้ามาจังซี่ ถ้าบ่มีใบอนุญาต ขอเข้าจากศาล หรือตำรวจมาพร้อม อย่าให้มันเข้า อย่าให้มันค้น มันมาทำโดยพลการแบบนี้บ่ได้ หนึ่ง แล้วก็การเข้ามาโดยไม่มีหมายขอตรวจค้น แม่นบ่ล่ะ ห้าคนขึ้นไปถือว่าบุกรุกและเป็นอั้งยี่ซ่องโจร แจ้งได้เลย เพราะสถานที่ที่เป็นวัดวาศาสนานี้ เป็นสถานที่ที่เป็นสาธารณะในการทำกุศลสาธารณประโยชน์ เข้าใจบ่ล่ะ บ่แม่นสิเข้ามายามใดก็ได้ สิเข้า บ่แม่นว่า อันสิเป็นตำรวจก็สิใหญ่โลดล่ะ ตำรวจบ่ตายแม่งบ่ แม่นบ่ล่ะ สรรพสามิตบ่ตายบ่ ป่าไม้บ่ตายบ่ เข้าใจบ่ล่ะ เฮาจึงบอกเอาตายเข้าแลกโลด อย่าไปย้านหีแม่มึง เฮ็ดจั่งใดก็ตายอยู่แล้วแหมเนาะ เป็นเนติ เป็นแบบอย่างให้เบิ่งกันนั้นเป็นแม่ แล้วคือย้านนั่นแหละเนาะ ถ้าบ่ตาย ถ้าย้านตายสักอย่าง สิย้านแม่หยังอีกเดี๋ยวนี้เนาะ มันมีลูกมีเมียให้เลี้ยงให้เบิ่งตั๊ว เฮาบ่มีไผตั๊ว เฮาก็มีเบิดอยู่นี่แหละ บักหลายพุ้น จั่งซั้นแหล้ว นั่นแหละ ถ้าเราไม่สู้ เราต้องหนีตลอดไป จื่อไว้ดีๆ เราต้องสู้ เพราะทุกวันนี้ไม่อาจสามารถที่จะไว้ใจใครได้แล้ว ไม่มีใครนำความยุติธรรมมาให้เราได้ ฉะนั้นเราต้องสร้างความยุติธรรมให้ตัวเอง เฮามั่นใจในตัวเฮาอยู่แล้วว่า เราไม่ทำผิดใดๆ อยู่แล้ว เราไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์อยู่แล้ว เฮามั่นใจตัวนี้ นี่คือสัจจะของเฮาเอง เข้าใจบ่ล่ะ แต่ว่าพวกนั้นหาแต่เรื่องมา แล้วก็การเข้าแต่ละที่นั่น บุคคลผู้เป็นเจ้าของพื้นที่ เขามีหัวหน้า หรือเขามีผู้ปกครองอยู่ใน เขามีเจ้าอาวาสในหั่น การเข้ามาของเขาไม่มีการเข้ามาแจ้งเจ้าอาวาสก่อน หรือผู้ปกครองผู้ดูแลในพื้นที่นั้นก่อน ถือว่าผิดแล้ว แม่นบ่ มาฮอดก็มาใส่ข้อหาเฮาเลยนี่แหม เฮาก็นั่งโคโมอยู่หั่น ก็บ่บอกเฮาเด้บัดนี้ แต่เฮามาเว้าว่าผิดกฎหมายโลด กฎหมายแม่มึงบ่ โอ้ มึงสิเตะปากดอก กฎหมายของสูติ บักใดอีใดที่มึงฟังอยู่หั่นน่ะ ถ้ามึงแน่มึงมาใหม่เด้อ มึงอยากฮู้จัก กูนี่เปิดหน้าสู้กับสูอยู่แล้วล่ะ นะ ดีแล้วบ่สั่งบ่เอาเลย เห็นบ่ล่ะ พวกเฮานี่ถืกกลั่นแกล้งมา 30 กว่าครั้ง ฮู้จักบ่ หลังชนฝา มึงฮู้จักบ่ นำแม่งเลยบัดนี้ 30 กว่าครั้งแล้วที่พวกเฮาอด พวกเฮาทน พวกเฮาพยายามที่สิใช้คำพูดสัมมาวาจาประสานสมานมิตร แต่กับคนพาลใช้ไม่ได้ ฉะนั้นเราต้องพาลกว่า เข้าใจบ่ล่ะ วัดใดก็ซ่างเด้อ พากันจื่อไว้แน่ บ่แม่นคอยตามไปตามเขา คนในบ้านแต่ละบ้านก็ดีนะ และพระอยู่ที่นี่อนุญาตให้ใช้คมแฝก ถ้าตีระฆังรัวๆ ป้องกันตัวได้เลย สัตว์เลย ซอยกัน เข้าใจบ่ล่ะ มันต้องเป็นจั่งซี้ ว่าซั่นบ่ได้นะ ว่าเฮาถืกกลั่นแกล้งมานี่เท่าใดแล้ว ความรุนแรงไม่อาจสามารถแก้ด้วยความรุนแรงได้ พระพุทธเจ้าว่า แต่เราจะรุนแรงกว่า เนาะ เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวรเฮา เฮาสิสวนจั่งซี้แล้ว เนาะ แต่ศีลเฮามันใช้บ่ได้ดอกเด้ กับคนยุคนี้แหม เขาบ่มีหิริโอตตัปปะมาแฮงดอก เฮาก็แม่นตัปปะหิรินำแม่งโลด กินตับมันเลย ตับ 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 เด้อ แต่ศีล จั่งซั้นแหละ กูสิเอาตับมึงมาแกงกินอยู่นี่ พวกนี้ แล้วบอกไว้ พระที่นี่สามารถพกไม้เท้าได้ และถ้ามีเรื่องให้ป้องกันตัว แล้วฟังเสียงระฆังรัวๆ ถ้าเกิดเหตุการณ์ใดก็ซ่าง รวมตัวกันอยู่ศาลานี่ ถ้าหลวงพ่อสั่งว่าเมี้ยนมันเลย คือเมี้ยนเลย ประกาศแล้ว แต่ว่าเฮาก็ประกาศมาตลอดล่ะ หน่วยงานนี้บ่ทันเจอซื่อๆ เนาะ มาอีกเด้อล่ะ มาอีกเด้อล่ะ หำ บักอันผิดกฎหมายงั้นอย่างนี้ ผมจับมามากแล้วนะ พระอยู่ซั่น มาเด้อล่ะเด้อ อันนี้คือให้โอกาสเตือนมึงซื่อๆ ดอก ว่าเขาสิย้าน บ่แม่นเด้ เขาบ่ย้านจักเม็ด มาหาเรื่องดูๆ เขาสิฮู้บ่ว่าผู้ใดสั่งของ ของเฮามันเป็นคนเปิดแม่นบ่ล่ะ สถานที่นี่มันเป็นสถานที่เปิด พระก็เปิดแล้ว ชื่อที่อยู่ ชื่อที่อยู่ เบอร์โทร หยังต่างๆ ในแอดมิน ในผู้ใดก็แล้วแต่ เขาเปิดเผยอยู่แล้ว มันง่ายต่อการกลั่นแกล้งแม่นบ่ล่ะ บ่ฮู้ละเขาสิส่งหยังมาให้ แต่ใส่ชื่อหลวงพ่อก็ได้ ใส่ชื่อผู้อื่นแอดมินก็ได้ แม่นบ่ล่ะ แล้วก็บาดนี้ก็วางแผนกันไว้ ก็กรูกันเข้ามาแม่นบ่ล่ะ จั่งซี้แหละ จั่งว่าพุทธศาสนาเฮาย้านแต่บาป เฮาก็เลยต้องหาวิธีป้องกันตัวนะ ซั่นบ่ได้ตั๊ว สิมาเฮ็ดอ่อนแอ กูบ่แม่นภิกษุเมืองนาลันทาเด้ กูบ่ทำสมาธิ ไผมาฆ่ากูเด้อ กูฆ่าก่อนโลดเนาะ มันบาปโลดนะ กูผ่านชีวิตมานี่หลายกับหลายกัลป์ กูบ่เฮ็ดกูลงจักเทื่อดอก หลายอสงไขยแล้วบ่ลงจักเทื่อเด้ล่ะ เนาะ บ่คิดเด้ว่ากูสิไปตกง่ายๆ กูบ่ตกเป็นเด้ มีแต่สูเท่านั้นเด้สิตก เคล็ดลับก็ฮู้ทั่วๆ ไปก็เลย พระอยู่นี่ทรงฌานฆ่าคนเป็นแล้วตั๊วเนาะ วัดเฮาก็สร้างเอง แล้วเฮาก็บ่เคยออกไปหาเรื่องผู้ใด บ่เคยออกไปเลย นิมนต์เฮาก็บ่รับพร้อม นั่นแหละ จั่งซั่นแหละ เฮาก็อยู่เฉพาะของเฮา อยู่บำเพ็ญเพียรภาวนาของเฮา สำหรับคนสิกลั่นแกล้ง มันก็หาของผู้หนึ่งจอบจะเฮ็ด จอบถ้ากลั่นแกล้ง แอบ หรือจ้องอยู่ในการที่จะกลั่นแกล้ง แม่นบ่ล่ะ ผู้หนึ่งก็อยู่ซื่อๆ มันก็กลั่นแกล้งได้ตั๊ว เขาสิส่งของผิดกฎหมายเข้ามา เขาสิส่งหยัง ไผสิรู้ ก็คนศรัทธาคือกันล่ะครับ เขาเอาไม้มาถวายเฮา เฮาสิฮู้บ่ ไม้เขาสิไปลักมา หรือเขาสิซื้อมา หรือสิ ไม้อยู่ในโฉนด ไม้อยู่ใน สปก. น.ส. 3 ไผสิรู้ แม่นบ่ล่ะ บางฮอดอะ ไม้ผำว่าซั่น มีแต่ตีนทั้งมั่ง เห็นอยู่ตลาดนี่ ตีนในตลาดป่าไม้นั่น เห็นนำทางก็ตีนนำทางเลย นำเลย อย่าไปสอว่ามันป่าไม้ กูซังคัก กูซังแม่งเบิดละ ข้าราชการ เห็นอยู่ไสก็ซังนำโลด มันมาเก่งๆ ตั๊ว ถ้ามันรวมตัวกันมา ได้ซื้อที่อยู่เฮือนบ้านมัน ลูกเมียมัน ไปจับเอาเมียมาเซิงเฮา ยากแม่งก็รอดอะ เนาะ มัน เฮ้ย พระกูอยู่นี่ 180 องค์ตั๊ว เซิงแม่งผู้ละเทื่อนี่ มันเป็นแม่งแนวใด แต่ถ้าขี้ร้ายอย่าเอามาดอก มันเปื้อน แบบนั้นแล้ว เห็นอยู่ไสก็ตีแม่งโลด พวกมื้อนี้ ภาษาเฝ้าไม้ไว้ขายดอก พุทธเจ้าสั่งไว้ว่าใด นั่นป่าแม่นบ่ ป่า ภูเขาแม่นบ่ เงื้อมผา ถ้ำแม่นบ่ พุทธศาสนามากับป่าไม้มาตลอด ภาษาหาก็เกิด ทำท่ามากฎหมาย กฎหมายแม่งกระดอกกระเดีย สั่งว่ะ เห็นอยู่ไสนำแม่งโลด สู้กันเลย เอาตายเขาแรก มันมีลูกมีเมียมันบ่กล้าดอก มันคิดฮอดเมียมัน เฮาบ่มีดอก เนาะ โสได้อยู่นี่ พระมาบวชอยู่นี่ต้องใจเด้ สิบอกให้ สละตายเด้เฮา นั่นแหละ ถ้าฟังระฆังรัวๆ ล่ะ นำโลด อย่าไปสอนแม่มัน เฮาอยู่รอดได้โดยลำพังตัวเฮาเองดอก เห็นบ่ซั่น เฮาสร้างวัด เฮาก็สร้างมาโดยลำพังตัวเฮาเอง บ่ได้มีหน่วยงานราชการใดเอาเงินมาซอยดอก แม่นบ่ล่ะ เงินหลวงบ่ รัฐบาลบ่ บ่มีจักสลึงเลย แม่นบ่ซั่น มีแต่เฮาซอยทางหลวงทางราชการซ้ำ นั่นแหละ ก็จั่งซั่นแหละ น้ำท่วม เฮาไปถึงก่อน สงคราม เฮาไปถึงก่อน สิได้ป่าไม้ไปซอยน้ำท่วม สงครามอยู่ทางใด ประเทศตรงข้ามนั่น ยึดป่าไม้ ยึดเอาขี้ดิน สูคือบ่ไปทวง มาไล่หาแม่งไปกับพระนี่เนาะ ว่าเฮ็ดง่ายติ บ่ง่ายเด้อ สำหรับกู กูบ่แม่นพระเด้ กูเป็นพราหมณ์ กูบ่มีศีลพร้อม กูบอกให้นำแม่งเลย บ่จักอันใดเป็นโทษ บ่จักอันใดเป็นประโยชน์ต่อผู้คนมหาชนทั้งหลายเนาะ มันซั่นแล้ว คำว่ากฎหมายนี่ต้องประกอบไปด้วยคุณธรรม ต้องประกอบด้วยศีลธรรม ต้องดูเสียก่อนว่าได้เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียหายชีวิตและทรัพย์สินหรือไม่ บ่แม่นปากขึ้นผิดกฎหมาย ผิดกฎหมายโลด ไปตีมันอยู่เฮือนโลด ถ้ามันบ่มีหมู่มันย้านคือหยังนี่ดอกเนาะ เฮือนเฮาหลังใหญ่เด้ เฮือนเฮาเนาะ พระอยู่นี่ 180 พุ้นเด้ มึงมาโลด อย่าถืกตีน เรียกว่าล่ะ มันตีนซ้ายได้เตือนขวา จักตีนละตัดสินบัดนี้เนาะ มัน 300 กว่าตีนมื้อนี้เนาะ นั่นแล้ว ถ้าเฮาบ่สู้ เฮาสิหนีตลอดเด้อ จำไว้ ถ้าไม่สู้เราต้องหนีตลอด เราต้องสู้ หรือเขารังแกข่มเหง หรือให้เขาเอาตู้ใส่ร้ายเฮามานี่ 30 กว่าครั้ง เฮาสิพยายามยอมให้อยู่ตลอด เพื่อสิประสานสมานมิตร เพื่อสิเข้าใจ แต่ว่าคนพาลไม่อาจสามารถนะ คนพาล คนโง่ คนเห็นแก่ตัวพร้อม ฉะนั้นเฮาต้องสัตย์ก่อน เฮาจะพาลอย่างชาญฉลาดนั่นเลย พาลเหมือนกัน แต่พาลอย่างชาญฉลาด พาล แต่พาลอย่างชาญฉลาด แต่รู้จักวิธีหลบหลีกหนีกรรมด้วยนะ สอนให้เบิดนั่นล่ะ อิหยังก็เลย ผู้ใดก็ดีเนาะ ซั่นแหละ จึงบอกแจ้ง ประกาศอีกทีหนึ่ง วัดทุกวัดนะ ในประเทศไทยนี่ ถ้าว่าเข้าใจเรื่องการทำเอกสารในการจัดตั้งวัด หรือทำสถานที่พักสงฆ์ มาขอคำปรึกษา หรือให้พวกเราทำเอกสารให้ได้ ยินดี เพราะเรารักษาพุทธศาสนาของเรา คนอุทิศตนอยู่นี่ก็มี นั่นแหละ แล้วคิดว่าพระอยู่ในวัดนี่บ่มีการศึกษาบ่ ด็อกเตอร์ก็มีตั้งหลายเด้นี่ หมาวอกก็มีตั้งหลายเด้อยู่ในนี่ พระเฮานี่เป็นด็อกเตอร์ก็หลายเด้ จบกฎหมายก็หลายเด้ ปริญญาตรีโทเอกก็หลายเด้ เป็นครู เป็นข้าราชการ เป็นหยังก็มาหลายเด้ บ่แม่นสิมาว่าแนวใดก็ว่าได้เด้ แม่นบ่ล่ะ นั่นแหล้ว คือสิว่าเขาบ่ได้เรียนหนังสือบ่ บัดนี้ก็จอบแต่ว่าพูดไม่เพราะนะ เพราะหาพ่อหาแม่มึงบ่เนาะ หรือเขาอีสันดานหมานี่ ว่าได้ก็ว่าเด้ มึงแน่จริง มึงมาบุกเฮือนกูแม่ เฮือนกูหลังใหญ่อยู่เด้ เนาะ ยากหยัง ตาสิน เหยียบ ตาสินเหยียบ แล้วพระอยู่นี่ให้พกไม้เท้า พุทธเจ้าอนุญาตไว้ว่า เอาไว้ป้องกันสัตว์ร้าย สัตว์พิษ เข้าใจบ่ล่ะ ไม่แปลงเอาแน่เลยเนาะ ไม้เท้าใหญ่ ไม้เท้าคมแฝกก็ได้ตัว ถ้าบอกว่าลำ ลำโลด สนใจแม่มัน มันบ่ได้มาสร้างประโยชน์อิหยังให้เฮาดอก แล้วมันก็บ่สร้างประโยชน์ให้ผู้อื่นพร้อม อาชีพของมันก็แค่เลี้ยงชีพ แต่ว่ามันมาถือเอา มารังแกข่มเหง โดยเฉพาะวัดนี่ ทำร้ายได้ง่าย เพราะวัดนี่มีหิริโอตตัปปะ มันกลัวเกรงต่อบาปอยู่แล้ว แล้วก็บ่อยากมีเรื่องมีราวนั่นอันนี้ แต่ว่าไม่ใช่สำหรับวัดนี้นะ วัดนี้นี่สู้ ถ้าไม่สู้เราจะต้องหนีตลอด ไม่มีถอยก็แล้วกัน สู้จนตายนั่นแหละ แต่ไม่เคยพ่ายแพ้ ว่าแพ้ก็แล้วกัน สู้จนตัวเองตายแหละ แต่ไม่เคยพ่ายแพ้หรอก นั่นแหละ ให้สู้เด้อ แต่ผู้ใดบ่ใจก็อย่ามาบวชอยู่นี่ อยู่นี่หาแต่เรื่อง บ่ได้หาดอกว่าเรื่องมันมาหา นั่นแหละ เว้าตามความจริงโลดนะ พวกสัมปสามิตรก็หาจับนั่นจับนี่อยู่ มันก็เอาไปขายต่อนั่นแหละ สิมีหยัง แล้วก็เรียกเงินเท่านั้น เรียกเงินเท่านี้นะ วงการตำรวจ วงการราชการทั้งหมดเป็นเหมือนกันหมด เป็นหยังเฮาสิบ่ฮู้นะ แม่นบ่ล่ะ จั่งซั้นก็ ฉะนั้นเฮาต้องป้องกันตนเองนะ อย่าให้เขารังแกได้ เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวรเฮา กูบ่แม่นคนดีก็แล้วกันนะ ถ้ากูดีกูบ่มาเกิดดอกเนาะ เห็นบ่แท็กซี่ พวกเฮาก็ต้องนำแม่งโลดเว้ยเนาะ ไม่สันตติอำมาตย์มันฆ่าเป็นหลาย เป็น 200,000 พุ้นเว้ย ยังเป็นอรหันต์ได้เนาะ เข้าใจบ่ล่ะ สันตติอำมาตย์ก็ฆ่าคนมาคักๆ นี่แหม ฆ่าเป็น 100,800 คน เอ้ย 180,000 กว่าคนพุ้นแหม แถมซ้ำกินเหล้าเมายา พระราชาเป็นผู้เลี้ยงฉลองให้เนาะ ประทานนางสนมน้อยๆ คนในวังให้ โอ้ย บักเฒ่านำสิยังไงดีเนาะ นางสนม นางรำมันฟ้อนหลาย มันคือหื่นกามหลาย มันบ่ไหว มันตายในมื้อที่ 7 บ่าย 3 โมงตาย อันผู้เพิ่นมักคักๆ นั่นน่ะเนาะ แล่นไปหาพุทธเจ้า พุทธเจ้าเทศน์สี่ข้อความหนึ่งได้บรรลุอรหันต์ไหม แล้วพุทธเจ้าก็บอก สันตติ เธอจงแสดงธรรมเพื่อให้พวกเราทั้งหลายเนี่ยห หายกังขากับตัวเธอด้วยเถิด เพิ่นก็เหาะขึ้นสู่อากาศโลด ได้บ่ล่ะ เหาะขึ้นสู่อากาศ แสดงธรรม แสดงอิทธิฤทธิ์ต่างๆ เบิด แล้วเพิ่นก็แสดงธรรม แล้วก็เพิ่นแสดงซึ่งอปทานออกมาแล้ว เมื่อจบแล้วก็ลงมาทำความเคารพนอบน้อมที่พระบาทของพระพุทธเจ้า เหาะขึ้นไปใหม่อีก เข้าสู่เตโชกสิณธาตุ ไหม้เจ้าของขึ้น แบ่งอัฐิธาตุไว้ พุทธเจ้าบอกให้เอาอัฐิธาตุนี่ไปไว้เป็นประจักษ์พยาน ว่าเนี่ยบรรลุอรหันต์น่ะ เข้าใจบ่ล่ะ นี่ฆ่าคนเป็นแสน องคุลิมานจะไปเสียดเสี้ยวหยังกับสันตติอำมาตย์เนาะ ให้กำลังใจ อย่าย้านหลาย อิหยังก็เลย แต่เฮายังบ่ย้าน องคุลิมานแฮ่งน้อย สา 1,000 กว่าคนนั่นเด้ 1,018 คนนี่แหละ อยู่ในตำราน่ะเขียนไว้ว่า 999 แม่นบ่ บ่แม่น ฆ่าทีแรกน่ะตัดนิ้ว เหน็บไว้ตามโคนไม้มั่ง ตามช่องหลืบใต้ซอกหินมั่ง นกไปกินมั่ง หนูคาบไปมั่ง หรือพังพอนคาบไปกินมั่ง หลงหม่องมั่งมั่ง เห็นบ่ล่ะ เอาไปมาจั่งมาฟันเสือกด้ายนี่ คือมาตัดแล้วจั่งมาห้อย อย่าว่า โจรผู้มีพวงนิ้ว คำว่าองคุลิมานน่ะ คุลีนี่แปลว่าข้อมือ นั่นแหละ แปลว่าจั่งซั่น สาฆ่า 1,000 กว่าคนนั่น แล้วเอาแม่งซั่นตั๊ว บาดพวกผู้หญิงก็มีตั๊ว เอาผัวเป็นโจรถีบตก อันหยังเหวตายซ้ำ ไปบวชบรรลุอรหันต์อยู่เด้ล่ะเนาะ นี่พวกผู้หญิงคือกัน บอกให้ พวกโสเภณี นางอัมพปาลี นางสิริมา หยังล่ะ อภัยมาตา มื้อนี้ สี่ ห้า หก พุ้น ให้แนวทาง อย่าโลกสวยหลาย อย่าศีลไม่บริสุทธิ์นั่นนี่หลายเนาะ นี่แหละจะหนักแต่นำอันนั้นหลาย พระบางองค์ก็เน้นแต่ศีลไม่บริสุทธิ์ สมาธิไม่ได้ ปัญญาไม่มี ห่วย พุทธเจ้าเว้านี่นะ เวลาใดขณะใดครู่ใดที่เธอน้อมจิตเข้ามาเพื่อที่จะรู้ซึ่งลมหายใจเข้าออก ศีล สมาธิ ปัญญา รวมในนั้น บารมี 10 รวมอยู่ในนั้น มารทั้งหลายไม่อาจสามารถให้ผลกับเธอได้ เนี่ย เคล็ดลับเนาะ ก็บ่ได้ลับ เพิ่นก็สอนมา 2,000 กว่าปีแล้วแหม แม่นบ่ล่ะ แต่ว่าบ่มีผู้ใดกล้าเว้า ย้าน ย้านแต่ผิด ห่วย เฮาสิเป็นต้นฉบับเอง บ่ได้ย้านเด้ แล้ว ต้องไปย้านดอก ฟังเอาดีๆ แล้วเฮ็ดเอาดีๆ ในโจรฆาตสาขา ในโจรฆาตนี่ 35,000 คน นี่คือในตำรา ความจริงหลายกว่านั้น บ่ได้แม่นแค่ 35,000 คน ที่จะในโจรฆาตฆ่ามานี่ สุดท้ายแล้วพระสารีบุตรไปโปรดเอาได้บรรลุอนาคามีในตำราว่า อนาคามีตอนมีชีวิต พอจิตสุดท้ายบัดสิตายปุ๊บ อรหันต์ อย่าว่าล่ะ นี่นอกตำราจักหน่อย นอกตำรานี่ นอกเอาเองนี่แหละ ผู้เดียวนี่แหละ เชื่อก็เชื่อ บ่เชื่อก็ซ่าง เลยบ่ได้เว้าผู้ใดเชื่อ ได้เว้าให้ฟังแหมเนาะ ซั่นล่ะ นี่แหละ อันเนื่องจากพวกเขามาโดยบ่ได้มีใบอนุญาตหยัง ก็เลยบอกแต่ละวัดเด้อ พวกเจ้าพากันสร้างเอาเอง พวกเจ้าสิเชื่อผู้อื่นอีหยังกะดอเด้เนาะ พื้นที่เจ้าของ ภิกษุนักบวชก็ลูกหลานไทบ้านเจ้าของเอง บัดเกิดศึกสงครามมา เขาก็ออกไปรบสงครามนำกัน แต่ว่ายามมันอยู่จั่งซี้ เป็นหยังสิ คือสิบ่ปกป้อง ปานนั้นหยังคนไทยบ่ แผ่นดินไทยบ่ เฮามีคำว่าชาติหมายถึงแผ่นดินเดียวกันนั่นแหละ ถ้าคนในชาติบ่ปกป้องแผ่นดินซ่อยกันแล้ว มันสิเอาหม่องหยังอยู่ได้แม่นบ่ ชาติพุทธศาสนา มีพระมหากษัตริย์เป็นศูนย์รวมจิตใจทั้งคน มีพระพุทธศาสนาเป็นศูนย์รวมจิตใจทั้งใจ ศูนย์รวมจิตใจทั้งจิตวิญญาณ เข้าใจบ่ล่ะ แต่พวกเฮาบ่พากันรักษา ไผสิรักษา อันพวกกฎหมาย กฎหมาย กฎหมายนั่นน่ะ โอ้ย พวกบ่มีคุณธรรมทั้งนั้น กฎหมายใดก็ช่าง ถ้าไม่มีคุณธรรม ศีลธรรมมาเป็นเครื่องแยกแยะในความผิดถูกเนาะ เฮาบ่ได้สนใจตรงนั้น เข้าใจบ่ล่ะ ต้องมีบุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินด้วยการเบียดเบียนเขาตั๊ว เขาต้องเดือดร้อนเด้ อันนี้บ่มีผู้ใดเดือดร้อน เอาแต่บอกกฎหมาย กฎหมาย เตะปากแม่งโลด เข้าใจบ่ล่ะ มึงมาอีกโลด บักหล้า บาดนี้ กูสิสั่งแล้ว คือให้โอกาสให้รู้เด้ กลับไปแก้ตัวใหม่เด้อ กูบ่ทันได้สั่งตีซื่อๆ เด้ กูบ่ได้สะออนอีหยังเด้ เนาะ แล้วก็ในแต่ละสถานที่นั่นน่ะ เฮาสามารถบันทึกวิดีโอไว้ได้ หรือแชร์ได้เลย เข้าใจบ่ล่ะ แต่บุคคลผู้บุกรุกเข้ามานั่นน่ะ ไม่อาจสามารถแชร์ได้ ฟังไว้แด่สู อย่าเก่งหลาย ห้าคนขึ้นไปนี่ถือเป็นอังยี่ซ่องโจร สามารถแจ้งได้เลย แต่การเข้ามานี่บ่ได้บอกบุคคลผู้รับผิดชอบ หรือหัวหน้าหน่วยงาน หรือเจ้าอาวาสผู้ปกครองอยู่ในสถานที่นั้น บ่มีการบอก มาฮอดน่ะ ลู่ๆ เข้ามาเลย นี่สั่งยาสูบเข้ามา อันนี้สั่งนั่นสั่งนี่ ไผสั่งเดี๋ยวนี้ แม่นบ่ล่ะ คนส่งของเข้ามานี่เบิดมื้อเท่าค่ำตั๊ว แต่ว่าคาเดิกมันยังส่งอยู่เดี๋ยวนี้เนาะ บุคคลผู้มีศรัทธาเขาสิส่งหยังมาให้ก็สิว่าแต่กูผิดบ่ ผิดพ่อผิดแม่มึงติเนาะ ตัดสินเตรียมตัวเหยียบ นั่นแหละ ถ่ายรูปมันไว้ แต่ละบักแต่ละอี เขาไปค้นเฮือนมันเบิ่งกู มันเป็นแนวใดแท้ มันคือมาค้นเฮือนผู้อื่นโดยบ่ได้รับอนุญาตแท้ แม่นบ่ล่ะ มึงอยู่แต่มึงเบิ่งเด้อ กูขโยงไปนี่จัก บ่ไปพอ 180 ดอก เอาจัก 80 นี่ก็เอาละเนาะ มันสิย้านอยู่บ่ เขาบอกว่าให้ออกไป ให้ออกไป เขายังบ่ไปอยู่ แจ้งโลดเด้อ จะแจ้งหยังน่ะ ลองเบิ่งอยู่ ว่าถ้ากูแจ้งคืนน่ะเนาะ ซั่นแหละ อ้างองค์จักแท็กซี่พร้อมเด้ เนาะ จักวิวเตะละอีห่านี่ สิลายปานนี่ แต่มันงามใครแน่ เดี๋ยวไว้พระกูเซิงนำเนี่ย เนาะ ตัดสิน มันสิลายบ่ โอ้ย เอาให้ตัดสินซะ ตัดสินทั้งสิ้นกับแนวสิลาย ตัดสินแนวซั่นแหละ บ่ได้เว้าว่าสิแคร์ไผเด้อ นั่นแหละ วัดทุกวัด เวลาเขาสิเข้าไปก็ฟังแหน่ อย่าไปคล้อยตามเขาหลาย ของบางอย่างมันก็พลิกแพลงแปลงไปในเลยเนาะ มันหลังชนฝาแล้วมันก็สู้ตั๊ว จักว่าล่ะ ในเมื่อเขามันบ่รู้เรื่องกันแล้วนะ ถ้าเฮาบ่ปลุกระดม เฮาบ่เป็นตัวอย่าง ไผสิมาปลุกให้ บ่ได้กะย้าน บ่ได้กะย้าน จักย้านอีหยัง ความตายมันอยู่ในฮูดังเฮานี่หนึ่ง หมายถึงว่าคนเฮาถ้าว่าย้านตายแล้ว จักบ่ล่ะ เฮ็ดจั่งใดมันก็ตายอยู่แล้วนี่ เป็นหยังคือบ่ตาย เพราะว่าเป็นคติ เป็นตัวอย่าง เป็นแบบอย่าง เป็นนิติให้คนเอาอย่างแหม กฎหมายเดี๋ยวนี้มันบ่อาจสามารถจะไปพึ่งพาผู้ใดได้แล้ว แม่นบ่ ฉะนั้นต้องพึ่งกฎหมู่ของเจ้าของเองนี่แหละ กฎแห่งกรรมหรือกฎการกระทำของกู กฎของกูมีอยู่ว่า เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวรโลด มันสะออนแม่มึงเนาะ ไผสิเว้าแนวใดก็เว้าโลด ในเมื่อมันบ่ทันได้เจอกับมัน มันบ่ทันได้รู้จักหยังดอกเนาะ พวกโลกสวย เดรัจฉีนอกศาสนาเขามาโคมข้ามหัวนี่ยังบ่รู้เรื่องหยัง แม่นบ่ล่ะ ซั่นแหล้ว จำไว้แน่ พวกทามาหา พวกหมาเนาะ ทำท่าโลกสวยคือหลาย มันบ่ได้สะออนหยังเด้ บวชกับพระพุทธเจ้าเด้ บ่ได้บวชกับคนเด้ แม่นบ่ล่ะ นั่นแหล้ว คำว่าเถระนี่เป็นผู้มากด้วยคุณเด้ คำว่าเถระนี่บ่ได้แม่นว่าเป็นเจ้าคณะตำบล อำเภอ จังหวัด เจ้าคณะภาคเพิก ทหารเขามีสี่ภาค พระกูมีแม่นภาคที่ 11 ก็มีไว้นี่แหม ปาดเบิ่ง คือแต่เงินเดือนหลายแท้ ภาคที่ 11 ก็มี ภาค 10 ก็มี ภาค 11 ก็มี บ้า แล้วเขาบ่ทันสั่งเลย แต่ว่าเพิ่นสิสั่งก็สั่งแม่งแล้ว บวชพระพุทธเจ้าเด้ล่ะเนาะ จื่อไว้แน่ ไผก็เลย ถ้าป่าไม้เข้าไปจั่งซี้ พากันลุมตีโลด อย่าไปย้าน เห็นอยู่ไสก็ซ่างแม่ง จังหวัดใดก็นำแม่งโลด ไปจังเฮาแม่ง หรือเฮาสิตั้งแก๊งปราบตำรวจ หรือปราบพวกหมู่นี้ ว่าพวกเขาเป็นพวกอันตรายต่อบ้านต่อเมือง ต่อผู้คนผู้อื่นแหมเนาะ หน่วยปราบป่าไม้จั่งซี้แหมเนาะ แต่เป็นหยังกูจั่งซังคักเลย กูซัดกันมาแต่กูทำงานอยู่พุ้นเด้ มายังมาพ้ออีกอยู่ แล้วมึงมีได้ กูก็มีได้ทุกอย่างคือกันนั่นแหละนา นั่นแหละ บอกเพิ่นมาแล้วศูนย์บาทเนาะ แต่ว่าเป็นแม่งหยัง บัดเฮ็ดวัดก็เฮ็ดยากยาก แม่นบ่ล่ะ นั่นแหล้ว เพราะว่ามันมีกฎหมายคุ้มครอง มันคุ้มครองหยัง ทำลายเด้ แต่พระเพิ่นอยู่แต่พระ อยู่ตามพระธรรม อยู่ตามพระวินัยของเพิ่นแท้ๆ ถ้าบำเพ็ญบารมีบ่จริง ศีลบ่จริง ธรรมบ่จริง บ่มีทางอยู่ได้ก็แล้วกันนะ ถ้าเพิ่นมีความบริสุทธิ์ของเพิ่น อยู่ทางใดก็ซ่าง ในถ้ำในผา ในเงื้อมผา คนก็เซาะแสวงหาเข้าไปเจอคือเก่า มันมีสิ่งที่เป็นของบริสุทธิ์ แต่สิพูดได้กลิ่นศีลหอมได้ทวนลม แต่ว่าใจที่บริสุทธิ์สว่างครอบโลกธาตุ อยู่ไสเขาก็รู้ จากว่าล่ะ กลิ่นศีลนี่หอมทวนลมนี่ แต่ว่าจิตที่บริสุทธิ์สะอาดสว่างครอบโลกธาตุ หรือตลอดหนึ่งในจักรวาลนั่นล่ะ บ่ว่าแต่โลกธาตุล่ะ แต่ว่าในจักรวาลหนึ่งๆ นั่นน่ะ แสงสว่างแห่งความบริสุทธิ์ของใจแต่ละองค์แต่ละองค์ มันจ้าไปหนึ่งเป็นจักรวาลเป็นอย่างต่ำล่ะ เป็นปกติ จากว่าล่ะ โลกธาตุ คือจังซี่ มันมีโลกเฮานี่ก็มีบริวาร 2,000 เข้าใจว่า คำว่าโลกธาตุนี่ แต่ว่าจักรวาลมันมีอยู่สี่โลก แล้วจั่งละสองสองสอง นั่นบ่ล่ะ ก็จั่งสิได้แยกออกไปเช่นเดียวกัน มันเป็น ภาวนาเอา ผู้ใดจะเห็นก็เลย อธิบายไปก็คิดไปซื่อๆ นั่นแหละเนาะ นั่นแหละ บ่มีสิ่งใดสิมีคุณค่าเท่ากับธรรมดอก แต่ว่าธรรมนี่ต้องอาศัยหมู่ภิกษุนักบวชรักษามาเด้ จึงอยู่มาได้ ภิกษุนักบวชเด้ เป็นผู้รักษามา เอาเริ่มต้นแรกพระพุทธเจ้าบวช ต่อมาปัญจวัคคีย์ทั้งห้าบวชแม่นบ่ แต่ว่าผู้บวชก่อนหมู่คือพระนารกะ ต่อมายังมาเป็นพระยสะ จั่งไหลเข้ามาสู่หมู่พวกหยังล่ะ ชฎิลสามพี่น้องนั่น แม่นบ่ล่ะ นันทิกัสสปะ ขยากัสสปะ หมู่นี่นา พวกนี้ ต่อมาจั่งมีพระโมคคัลลา พระสารีบุตร ไหลเข้ามาเรื่อยๆ จนมาหาถึงพวกเฮารุ่นนี้ ไหลมาเรื่อย ไหลมาเรื่อย จนมาหาพวกเฮารุ่นก็นู่น ล้วนแล้วแต่ภิกษุนักบวชได้รักษาไว้ แม่นบ่ล่ะ นั่นแหละ ฉะนั้นเฮาก็ต้องรักษาภิกษุนักบวชแหน่ บ่แม่นกฎหมายว่าอิหยังมา โดยเจ้าของก็บ่รู้ธรรม บ่รู้วินัยเนาะ ไม่รู้ความจริง และไม่รู้พระวินัยของหมู่เหล่าภิกษุทั้งหลาย อย่าเชื่อ อย่าฟังเขาหลาย เข้าใจบ่ล่ะ นั่นแหละ พระก็อยู่กับป่า บ่แม่นอยู่บ้านอยู่เมืองแบบนั้น อยู่ก็อยู่อยู่ดอก เป็นส่วนหนึ่ง หรือเพิ่นว่าท่านใดปรารถนาที่จะอยู่ในบ้านระหว่างเมืองก็อยู่ได้ ท่านใดปรารถนาที่จะอยู่ในระหว่างท่ามกลางป่าก็สามารถอยู่ได้ ภิกษุใดที่จะฉันเนื้อก็ได้ ที่จะฉันมังสวิรัติก็ได้ ไม่ได้ห้าม นี่คำของพระพุทธเจ้า แม่นบ่ล่ะ ท่านแหละ พระนี่คู่ป่า อยู่ป่ามาแต่ไหนแต่ไร พุทธเจ้า ตอนเพิ่นเรียกว่าประสูติ ก็ประสูติในป่า แม่นบ่ ป่าหยังล่ะ ซื่อว่าไปป่าหยัง แท็กซี่ ป่าหยัง เฮ็ดตาพริบๆ อีกแล้วบักห่าเนี่ย ฮะ สวนลุมพินีแหม แม่นบ่ หรือบ่แม่น เพิ่นประสูติก็อยู่ในป่า ตรัสรู้ก็อยู่ในป่า แม่นบ่ ป่าหยังตรัสรู้บัดนี้ บ่จักอีก แสดงธรรมครั้งแรกก็อยู่ในป่า ป่าหยังบัดนี้ โอ้ ป่าไห้ซิซิ อิสิปตนะแปลว่าหยัง แสดงธรรม อันนั้นแสดงธรรมกับปัญจวัคคีย์นั่น ป่าที่สัตว์ทั้งหลายเมื่อเข้ามาใกล้ในรัศมีแล้ว สัตว์ทั้งหลายนั้นย่อมรักกัน อภัยซึ่งกันและกัน จึงเรียกว่าอิสิปตนมฤค นี่มาจากเรียกมฤคทายวัน ในที่ป่าแห่งนั้น สัตว์ทั้งหลายพึงเข้าในเขต 1 โยชน์ สัตว์ทั้งหลายเหล่านั้นย่อมอภัยซึ่งกันและกัน จึงเรียกว่าอิสิปตนมฤคทายวัน เมืองใด อุ้ย ฮิตปานนี้ยังคิดบ่ออกอยู่ มันมีทุกยุค พาราณสีนี่ แต่คิดหยังบ่ออก โยนใส่พาราณสีโลดเด้อ กรุงพาราณสีอย่างเดียวโลด กูคิดบ่ออก กูก็ยังพาราณสีโลด เมืองที่มีผู้คนพลุกพล่าน บ่ผิดเด้ล่ะ เฮาสิเอิ้นเมืองนั้นเมืองนั้นว่าพาราณสีก็ได้ เพราะว่าคำว่าเมืองต้องมีบุคคลหลายอยู่แล้วเนาะ เลยบ่ผิด มันขี้โกงไปแน่ละเว้ย ขี้โกงบ่ฆ่าไผเด้ล่ะเนาะ นั่นแหละ ประสูติก็ในป่า ตรัสรู้ก็ในป่า แสดงธรรมก็ในป่า แม่นบ่ เป็นจั่งซั้นแล้ว ตายก็ตายในป่าอีกนะ จั่งซี้ เผาก็เผาอยู่ป่าอีก จั่งซั้นเด้อ ภิกษุสงฆ์ก็เข้าป่ามาเรื่อย แต่ผู้ใดที่ปรารถนาคามวาสีหรืออรัญญวาสีเนี่ยก็สามารถทำได้ คามวาสีเนี่ยคืออยู่ในเมือง เข้าใจบ่ล่ะ อยู่ในผู้คนหมู่มาก คามะเนี่ยแปลว่าหมู่มาก ผู้ที่มีสิ่งที่คุกคามได้มาก คามะนะ ผู้ที่มีคนท่องเที่ยวและสัญจรได้มาก จึงเรียกว่าคามวาสี อรัญญวาสีนี่แปลว่าป่า บัดนี้ จักบ่ล่ะ บุคคลผู้อยู่ในราวป่า อยู่ทั้งสี่ได้ทั้งนั้น บ่ได้แยกว่ามหานิกายหรือธรรมยุตบ่ได้แยก นั่นแหละ แต่ว่าซุมื้อนี้มันแยกหมดแล้ว การกระทำไม่เหมือนกัน จึงไม่อาจสามารถอยู่ร่วมกันได้ เหมือนศรัทธาไม่เสมอกัน ศีลไม่เสมอกัน ปัญญาและจาคะไม่เสมอกัน มันก็เลยต้องมีการคัดเลือกกันหน่อย เห็นบ่ จั่งซั้นแล้วก็คัดเลือกกันแหน่ บ่ได้แม่นเพื่อละความรังเกียจ แต่ว่าเพื่อความเป็นอันหนึ่งอันเดียวกันเด้อ บ่ได้แยกดอก ที่จริงมันนั่นน่ะ แต่ว่าผู้หนึ่ง บางทีเขาก็เฮ็ดผิดมามาก ก็เลยต้องยัตติใหม่หรือบวชใหม่นั่นเอง แม่นบ่ล่ะ จั่งซั้นแหละ เปลี่ยน เว้าเรื่องจั่งซี้ แต่ว่าคนฟังบ่เข้าใจปานใดดอก ต้องเว้าเรื่องของคนมันเข้าใจดีเนาะ เอาแล้ว จั่งว่า ถ้าภิกษุนักบวชบ่รักษาธรรมมาได้ เพราะว่าธรรมคือหยัง ความจริงทั้งหลายที่ปรากฏอย่างแจ่มแจ้ง ก็คือใจของคนนั่นเอง ใจแสดงออกทางกายและวาจา เห็นบ่ นั่นแหละคือธรรม ความจริงของบุคคลผู้นั้นจะเป็นสัมมาหรือมิจฉา ก็ย่อมแสดงออกรู้ขึ้นที่ใจ ใจเป็นไง ใจเป็นประธาน หรือใจหรือจิตนี่เป็นผู้รู้ ผู้รู้กับจิตเดียวกัน ทีนี้จะแสดงในความเหมาะสมหรือไม่เหมาะสม หรือจะแสดงในความบริสุทธิ์หรือไม่บริสุทธิ์ ย่อมแสดงออกจากใจ แต่ว่าล่ะ ย่อมแสดงออกจากความจริงภายในใจเอง นั่นแล้ว บัดนี้บุคคลผู้ที่สืบธรรมคำสอนของพระพุทธเจ้าก็คือภิกษุสามเณร นอกนั้นแค่ว่ามาแอบมาแฝงหรือว่าค่อยๆเป็นไป สามเณรแปลว่าผู้เตรียมตัวเข้าถึงความสงบ เข้าใจบ่ล่ะ สามเณรแปลว่าจั่งซี้ ผู้เตรียมตัวเพื่อให้เข้าถึงความสงบ อันเป็นเหล่ากอแห่งสมณะ สันสนะแปลว่าหยัง แปลว่าผู้สงบ พบเห็นสมณะเป็นมงคลอันสูงสุด บ่แม่นว่าไปเห็นเป็นพระได้ลักษณะตัวบุคคล เข้าใจบ่นี่ ก็ว่าการพบเห็นคบหาสมณะเป็นมงคลอันสูงสุด คือบุคคลผู้เข้าถึงความสงบแล้ว ที่แฝงอยู่ในตัวนั้น เข้าใจบ่นี่ บ่แม่นแค่ว่าพระกระโดกกระเดกสิเอิ้นสมณะเลย บ่แม่นว่าภิกษุสิเอิ้นสมณะเลยก็ยังไม่ได้ จั่งซั้น การกระทำและคำพูดจะเป็นเครื่องแสดงและบ่งบอกแห่งความบริสุทธิ์ใจของเพิ่นเอง อยากรู้พระดี ดูการก่อสร้าง ดูการเอื้อเฟื้อ ดูการช่วยเหลือ เข้าใจบ่ล่ะ แม่นบ่ซั่น ไม่ใช่ดูที่คำพูดเด้ ทุกสิ่งทุกอย่างต้องมีประจักษ์และพยาน มีหลักฐาน พุทธเจ้าเฮ็ดทุกอย่างมีหลักฐานเบิด แสดงธรรมเพิ่นก็ยังบอก จั่งแสดงคิริมานันทสูตร ก็แสดงว่าแสดงให้กับพระคิริมานันทะเป็นผู้ฟัง ผู้ใดเป็นพยานที่จดจำได้ พระอานนท์เป็นพยานที่จดจำ แสดงอยู่เมืองใดเพิ่นก็บอก แม่นบ่ล่ะ ท่านแหละ พวกเฮาก็คือกันนั่นแหละ นั่นแหละจั่งว่า พูดถึงการป้องกันภัยก็พูดแล้วเด้อ หรือผู้ใดมีความปรารถนาตั้งใจที่จะบวช สามารถมาบวชได้ตลอดกาลทุกเมื่อ ไม่ได้เกี่ยวกับเข้าพรรษาหรือออกพรรษา บวชได้ตลอด แต่ว่ากฎระเบียบในการบวชก็คือก็ต้องดูว่าพิการหรือไม่ เป็นโรคติดต่อร้ายแรง โรคเรื้อน โรคหรือพิการแข้งขาขาด จมูกแหว่ง หูขาด เพดานโหว่หรือไม่ พิการขาหรือไม่ แขนหรือไม่ เรียกว่าเป็นรอยก็เป็นโหลย หยังก็ว่าไปนั่นนะ ต้องเป็นบุรุษที่สมบูรณ์ดี เข้าใจบ่ล่ะ บ่แม่นว่าเฮาบ่มีการงาน บ่แม่นว่าเฮาบ่ได้มีอาชีพ บ่แม่นว่าเฮาหนีนั่นนี่มาโดยความบริสุทธิ์ มันบ่แม่นคนสิบ่มีทางไป บ่แม่นคนบ่มีการศึกษาเด้มาบวชน่ะ แม่นบ่ล่ะ แต่ว่าผู้เห็นภัยในวัฏสงสาร จึงเรียกว่าบวชเป็นภิกษุ เธอจงเป็นภิกษุมาเถิด อันธรรมเราได้กล่าวไว้ดีแล้ว ผู้ใดกล่าวคำพุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ เธอได้เป็นภิกษุแล้วเนี่ย แน่ ส่ำนี้หนึ่งเด้ล่ะ ถ้าบวชแต่กี้ นั่นแหละ เพิ่นเลยเอิ้น ภิกษุแปลว่าผู้เห็นภัยในวัฏสงสาร ที่จริงแล้วบ่ได้แปลว่าผู้ขอดอก จักว่าล่ะ เพิ่นเว้าอ่อนน้อมถ่อมตนซื่อๆ ภิกษุที่พระพุทธเจ้าเว้า หรือองค์ใดเพิ่นเว้าเพื่อหยัง ที่เราออกไปขอทานนั้น ไม่ใช่ว่าเราไม่มี จักว่าล่ะ แต่เราไปยกระดับจิตของผู้ให้ทานต่างหาก ถ้าสิเว้าถึงผู้บรรลุแล้วเอาหน้า ผู้ทรงฌาน ผู้ทรงฌาน ทรงศีล ทรงฌานก็ตาม แม้นสิบ่ทันบรรลุหยังก็ซ่าง บ่อดอยากก็แล้วกัน ให้มั่นใจตัวนี้เถอะนา เห็นบ่ล่ะ แม้นสิอยู่ในป่าในดงในดอย มีผู้อุปัฏฐากแน่นอน สิว่าหยังกับโสดาบันขึ้นไป ฮอดอรหันต์อยู่ บ่อดก็แล้วกันนา มันทั้งมีภุมมเทวดา รุกขเทวดา หรือสัตว์ทิพย์ต่างๆ อันเป็นพวกอทิสมานกาย หรือกายทิพย์ต่างๆ น่ะ ย่อมมาอุปัฏฐากอุปถัมภ์เอาอยู่แล้ว เพราะเขาต้องการบุญ เขาต้องการบุญ เขาต้องการสร้างบารมีให้กับตัวเอง แล้วก็เขาต้องการน้อมจิต เพื่อที่ละอัตตาตัวตน เพื่อที่จะละความเห็นแก่ตัวของตัวออกได้ เข้าใจบ่ล่ะ สมัยตะกี้ที่บ่มีพุทธเจ้า เขาเฮ็ดนำไผซั่น ฤาษีบ่แม่นบ่ แน่ สมัยแต่บ่ทันได้พระพุทธเจ้าเกิดขึ้น ทำบุญทำทานก็ทำกับหมู่ฤาษีชีไพรนี่ล่ะ แม่นบ่ล่ะ ซั่นเลย สมัยนั้นก็เขตเนื้อนาบุญ มารดาบิดา แล้วก็ฤาษีชีไพรนี่ ผู้ทรงศีลทรงธรรม ก็ว่าไป จั่งซั่นแล้ว บัดนี้หมู่ภิกษุเฮาบัดนี้ เทิงทรงผ้ากาสาวพัสตร์ อันเป็นเครื่องหมายของพระอรหันต์พร้อมหนึ่ง อยู่ในเพศภาวะแห่งภิกษุ ส่วนศีลสิบริสุทธิ์บ่บริสุทธิ์ นั่นเป็นเรื่องภายในของผู้นั้น ส่วนสิบรรลุโสดาหรือบ่โสดา นั่นก็เป็นเรื่องภายในของผู้นั้น แต่ว่าบุคคลผู้ใดถวายทานแด่หมู่ภิกษุสงฆ์อันเป็นสังฆทาน ไม่เฉพาะเจาะจงบุคคลผู้ใดผู้หนึ่ง ไม่ใช่ปาฏิโมกขทาน ทานนั้นย่อมสมบูรณ์บริบูรณ์ เข้าใจบ่ล่ะ บ่ได้เกี่ยวว่าเพิ่นสิบริสุทธิ์บ่บริสุทธิ์ ทานนั้นบริบูรณ์ ขนาดว่าทานในพุทธเจ้า 100 ครั้งเนี่ย ก็ยังไม่เท่าทานให้แก่ภิกษุสงฆ์ โดยไม่เฉพาะเจาะจงเพียงครั้งเดียว แม่นบ่ล่ะ ก็ภิกษุสงฆ์ทั้งหลายเหล่านี้ สิเป็นผู้นำธรรม สืบธรรม รักษาธรรม รับใช้ธรรม ส่งต่อธรรมของเพิ่น เพิ่นอายุ 80 ปีมันก็ตายแล้ว และในชีวิตในการแสดงธรรมของพระองค์เองก็ 45 ปีหนึ่งเลยล่ะ 45 ฝน เข้าใจว่า 45 ฝน ตะกี้ใช้คำว่าวัสสา วัสสาแปลว่าฝน บัดนี้มันเพี้ยนมาเป็นพรรษา ภาษาเก่ามันล่ะ ภาษาในเมืองมคธอันนี้ ได้จักฝนแล้ว แต่ว่าเฮาเอิ้น โอ้ย ได้ 18 ฝนแล้ว 18 หนาว มันร้าวหัวใจสิ้นดี ไปลองวัดตัดสินเจ้า อย่าลืมฉัน ได้ยินบ่ 18 ฝน 18 หนาว มันร้าวหัวใจสิ้นดี เนาะ แต่สิ มึงเคยฟังบ่เพลงนี่ กูก็ฟังอยู่นะ กูก็เลยเนาะ กูทำเพลงเอาเองมึง ตะกี้คำว่าวัสสานี่แปลว่าฝนเด้อ ได้จักฝนแล้ว 10 ฝน ก็แสดงว่า 10 ปี ภาษาเฮาว่า 10 ปีบัดนี้เนาะ 18 ฝน ตัดสินนี่ก็สิได้ 60 ฝน จั่งซี้แหม โอ้ย บ่ทันถึงดอก แต่ลาวเฒ่าซื่อ หลวงปู่น้อยว่า อุ้ย เฒ่าปานนี้ กูบ่ไปนำดอก พระสงฆ์องค์ใดที่เพิ่นเว้า พูดตรง พูดชัดเจน พูดความจริง ก็หาว่าเพิ่นพูดไม่เพราะ พูดแข็ง ไม่อ่อนน้อมถ่อมตน เนาะ โอ้ย ก็สิไปสะออนหาแม่มึงหยัง ภาษาคนเนาะ มึงมาหาแม่มึงหยัง มึงฟังกูแม่มึงหยังซั่นเนาะ ซี้แหล้ว ว่าเขาสิสะออนได้บ่ เขาบ่ได้แม่นคนใส่สู เขาบ่ได้ไปเลียแข้งเลียขาสู บ่ได้ไปเลียแข้งเลียขา บ่ได้ไปเฮ็ดเพื่อสิให้เกิดลาภสักการะกับสู ถ้าเขาเว้าตรงๆ ก็ว่าเขาเว้าบ่ม่วน อยากม่วนมันเป็นแม่ง ก็บ่ไปฟังหมอลำ พุ้นบักลำเพลินจั่งม่วน ไปฟังสิ บักแม็กกี้มันก็ร้องบ่ม่วนดอก บักห่านี่เสียงคือเป็ดเทศนี่ ส่งเธอมาเลย หยังว่าซั่น โอ้ย บักห่าเอ้ย ก็บักดึง บักหัวบ่สัก พวกนั้น ฝ่ามือใส่จับหัวจั่งใด มึงก็บ่สักหัวมึงเลย ปัวใส่แต่ซำนั้น ถ้าเพิ่นเว้าตรง เว้าจริง ก็ว่าเว้าบ่ม่วน แม่นบ่ล่ะ เขาบ่ได้แม่นทาสสูเด้ บ่ได้ว่าสิไปอันนั้นกับสูเด้ เขาก็เว้าปกติของเขาเด้ ว่าเฮาเว้าบ่คิด ก็กูบ่มีความคิด กูสิเว้าแม่งหยังเนาะ มึงบ่จักบ่ บ่ทันเอิ้นว่าสิ้นคิดบ่ เขาบ่มีความคิดแหม แม่นว่าซั่น มีแนวตัดสินนี่แหละ แต่เป็นความคิดทื่อๆ อันนั้น ได้ทุกคนเห็นภัยซะ อิหยังก็ดี ฟังอีกอย่างหนึ่งแล้ว ถ้าเราไม่สู้ เราต้องหนีตลอดไป ชัยชนะทั้งหลายแหล่นั่นน่ะ ไม่มีใครนำมาให้ เราต้องเดินเข้าไปหามัน เรียกว่าล่ะ แต่ว่าให้ทุกๆ คนนั่นน่ะ เบิ่งดีๆ โลด เบิ่งตัวเองเด้ คำว่าเบิ่งดีๆ ตราบใดที่บ่มีผู้ใดมาทำลายเสียให้พวกเฮาเนี่ยเสียชีวิตและทรัพย์สิน เห็นบ่ เฮาก็บ่ป้องกันตัวเด้ล่ะ แต่ถ้ามีบุคคลผู้เข้ามาบุกรุก หวังเซาะก่อนบ่อนทำลาย ทำให้พวกเราเสียชีวิตและทรัพย์สิน เราก็จำเป็นต้องป้องกันตัว เพราะไม่มีใครมาป้องกันตัวให้เราได้ ไม่มีบุคคลผู้ใดสามารถป้องกันอันตรายให้เราได้ เข้าใจบ่ล่ะ แม่นบ่ซั่น อย่าไปหวังว่าคนทั้งหลายผู้อื่นนั่นน่ะ สิเอานำความยุติธรรมมาให้เฮาได้ แต่นั้นเราต้องป้องกันตัวเอง เราต้องสู้ด้วยตัวเอง บ่มีดอก เขาก็เฮ็ดเลี้ยงลูกเลี้ยงเมียเขาซื่อๆ พวกใดก็ซ่าง แต่เว้ามาแล้ว ยศทั้งหลายแหล่ อำนาจทั้งหลายแหล่ มันบ่ได้เข้าใจบ่ รับใช้ประชาชนเด้ กินเงินภาษีประชาชนเด้ พวกข้าราชการนี่มากางได้เด้เนาะ จั่งซั้นแล้ว บอกไว้หลายๆ ถ้าผู้ใดถืกข้าราชการรังแกและข่มเหง รวมตัวกัน เข้าไปตีมันอยู่หม่องทำงานเลย ถ้ามันต่อสู้กันกับประชาชนนั่นน่ะ มันได้ออก อย่าย้านหลาย ถ้ามันผิดมันก็ได้ออก ถ้ามันถูกมันได้ย้าย มันบ่สู้พลังประชาชนคนทั้งหลายดอกนาเนาะ วนกลับมาเรื่องนี้อีกแล้ว บ่วนบ่ได้ มีแต่คนย้านโพด ย้านแต่เสียเงินเนี่ย โอ้ย หากินซ้ำตายแม่งก็ตายคือเก่า แต่ก็บ่นำแม่งว่าไปก็เลย นั่นแหละ ว่าให้แต่ละคนแต่ละคน แต่เฮาบ่สู้ เฮาสิหนีตลอด เข้าใจบ่ล่ะ เฮาต้องสู้เด้ แล้วก็มั่นใจในความจริงของตนเองพร้อมเลย ตัวนั้นแหละสิเป็นเครื่องคุ้มครองเฮา ต้องเป็นคนที่มีสัจจะ มีความจริงภายในตนเอง เด้อ ไผก็ดี ถ้าถูกรังแกข่มเหงว่ากำลังบ่ถึง มา ทางนี้สิซอยเองเนาะ มาโลด ประกาศให้ฟังพร้อม วัดใดหม่องใดหรือสถานที่ใด บ่อาจสามารถจะเข้าใจในการทำเอกสารเกี่ยวกับการสร้างวัดได้ มาสิเฮ็ดให้ บักเบ้นมันได้ละเฮ็ด บักเบ้น เฮ็ด วันไปเฮ็ดมาหลายหม่องแล้ว มันไปเสือกเรื่องนั้นเรื่องนี้มา ภาคเหนือแล้ว ภาคอีสานแล้ว ภาคเหนือแล้ว จั่งซั้นแล้ว ที่จริงอะ คือเฮาอุทิศตนเอง เพื่อปกป้องพุทธศาสนา ปกป้องสิ่งใดมั่ง บุคลากรในพุทธศาสนา ในเวลา ศาสนานี่เดินได้ เป็นไปได้ เจริญได้เพราะบุคคล ถือว่า บุคลากรสำคัญ เป็นผู้สืบทอดศาสนา หนึ่ง ถ้าเฮารักษาคนดี คนมีคุณธรรมศีลธรรมไว้เพียงผู้เดียว คนดีผู้เดียวสิกระจายความดีออกไป จากหนึ่งเป็นสอง เป็นร้อย เป็นพัน หมื่น แสน ล้านได้นะ อย่ามัวแต่เมาแต่ทำมาหากินหลายเถาะเว้ยเนาะ หากินก็หากินอยู่ดอก แต่ว่าให้มันรู้จักศีลธรรม รู้จักคุณธรรมแหน่ แต่พวกอันที่ไปหาจับนั่นจับนี่ ของหนีภาษี ของผิดกฎหมาย ยาบ้านี่มันบ่หนีภาษี บ่ผิดกฎหมายบ่ แม่นบ่ล่ะ คือให้มันทะลักท่วมประเทศอยู่ คนกินแล้วฆ่าพ่อฆ่าแม่ ฆ่าปู่ย่าตายาย ฆ่าลุงป้าอาอาว ฆ่าผู้อื่น แม่นบ่ล่ะ แล่นทำลายผู้นั้นผู้นี้อยู่ บัดของเขาส่ำนี้มันก็เก่งแม่งจั่งใดเนาะ เว้ย แม่นเขาสิสั่งมา เขาก็เอา สูก็บ่ได้ขายคือสู สูเก็บได้ จับได้จั่งซี้ สูก็เอาไปขายต่อ ถ้าสูบ่ขายต่อ มันก็เบิดแล้วตัวป่านนี้แหม เนาะ ถ้าตำรวจเอาจริงเอาจัง แต่หน่วยใดก็ซ่าง ภาษามิตรเสมอเอาจริงเอาจัง อันนั้นทั้งหนีภาษีทั้งผิดกฎหมายร้ายแรงหมดตัว ประเภทหนึ่งของตัวยาเสพติดน่ะเนาะ ทั้งหนีภาษี ทั้งกฎหมายร้ายแรง ทั้งทำลายประสาทสมองของคนอีก ให้ทำลาย สูเป็นแม่ สูหยัง สูก็ไหว้สา โอ้ย โคตรพ่อโคตรแม่ สูเอ้ย ตั้งมาแม่งหยังเด้ มาให้เอกบะอีกเนาะ เอาอีกแล้วเด้ บาดนี้สูนขึ้นแล้ว ประสาทขึ้นอีกแล้ว ต่อไปนี้ถ้ามันบ่มาถูกต้องตามระเบียบ เฮาก็ฟาดแม่งโลด ถ้าทุกองค์ใส่ไม้เท้าใหญ่ ไม้เท้าใหญ่คมแฝก ตีได้เลย จะไปย้าน มันสนใจแม่ง เดี๋ยวในปีนี้จักว่าสิถึง 200 กันละ เฮาจะ 400 ตีนบัดนี้เนาะ ปีนี้น่ะ 180 พอแฮงแล้ว นี่ต้นปีอยู่ในเครื่องปีนี้เนาะ สว่าสิฮอดสิ้นปีหน้าสิ 200 สึกก็สึกบ่หลายดอก พวกอันที่เขาลาจากราชการมาบวชก็ซื่อ มันก็อยากออกจากราชการบ่แฮงแล้ว มันก็หน่ายวงการราชการโกงเนาะ อยู่นี่ละ ทหารก็มี ตำรวจก็มี ทหารเฮาบ่ว่าปานใดดอก ทหารนั่นน่ะดี แต่ตำรวจบ่ดีเนาะ ว้า มันสิมีพอเคิ่งคนบ่น้อ พวกดีๆ นี่เนาะ บ่ได้เอาคนเดียวเด้ เอาเคิ่งคน ในล้านหนึ่งสิมีพอเคิ่งคนบ่น้อ ป่าไม้มื้อนี้บ่มีดีจักคน สรุปให้ดีเลย พวกบางทีก็ยิงเอาไก่ป่า หมูป่า แล่น และสัตว์ป่าต่างๆ ไปขายตามตลาดต่างๆ เข้าใจบ่ล่ะ พวกป่าไม้ ไผก็รู้ทั่วประเทศนี่แหละ นั่นชาวบ้านนี่รู้เบิดเด้ แต่สิเสือกจับมาหาจับพระ แม่นบ่ล่ะ จั่งซั้นแล้ว บัดเขาสัมปทานอิหยัง โรงโม่ปูน โรงปูน ขุดแร่ คือบ่จับเขา เนาะ บัดนี้พวกเขาหั่นไปตีตากกไม้ขาย พ่อกับแม่มันปลูกไว้บ่ เนาะ ต้นละเป็น 100 ปีแล้วก็มี หาว่าถูกกฎหมาย เอาไปขายแน่ สิว่าหยังซั้น ถ้าบ่แม่นรักษาไม้ไว้ก็ขายให้นายทุน แม่นบ่ล่ะ ถ้ามึงแพงคือหีเมียมึง มึงแหน่ มึงกล้าขายอยู่บ่วะ เนาะ แต่ว่าแม่นหีเฒ่าๆ เด้ เอาใหม่ๆ ถ้าเฒ่าๆ พอแลกคุแล้วก็ เพิ่นจะเอาไปเลย เอาไปเลย เนาะ จะเอาไปแลกคุอยู่พวกนั้น เพิ่นจะเอาผู้ใหม่ จั่งซั้นตั๊ว เฮาก็เว้าปานนั้นแหละ ยิงกวาง กระแต กระรอก บ่าง สัตว์ป่าต่างๆ เขายิงกินเอง เพราะเขามีปืน แม่นบ่ล่ะ แต่ว่าเขาสิไปหาจับพวกมีปืนแก๊ป พวกชาวบ้านแค่หาอยู่หากินไปส่ำใดส่ำหนึ่งหนึ่งเด้ ต้นไม้เขาไปตัดพอได้เฮ็ดเฮือนหน่อยๆ หนึ่งเด้ เนาะ เขาไปจับเขาเบิดเงินเป็นหมื่นเป็นแสนเด้บาดนี้ บาดพวกมันเฮ็ดเองเด้ มันมีตลาดหม่องส่ง ไผก็รู้จักเบิดนั่นแหละ แต่ว่าเขาบ่กล้าเว้า ว่าพวกนี้สิสร้างอิทธิพลในพื้นที่ รังแกข่มเหงเอา บ่มีคุณธรรมแล้ว ฉะนั้นต้องป้องกันตัวเองเด้อ ไผก็เลย เพราะยิง ยิงแม่งโลด คนในหมู่บ้านนำโลด ฮู้จักโพดดอก อย่าให้มันมีซะ เอาไปมา มันบ่มีคุณธรรมแล้วก็จักสิเอาไว้เฮ็ดหยัง บ่มีค่าส่ำยุงก็ส่ำกันแหละกับยุง แต่ว่าฆ่าก็เลยเนาะ เราจะไปหาเฮ็ดคนมีคุณธรรมก็พอ คนที่มีคุณธรรมมันก็เบิ่งง่ายๆ หนึ่งดอก คนที่สร้างประโยชน์เพื่อผู้อื่นได้ด้วย สามารถอาศัยพึ่งพาได้ด้วย สามารถนอนด้วย นอน ให้ที่อยู่ที่กินที่นอนด้วย ใช้ได้ ให้อาหาร ให้เครื่องนุ่งห่มเสื้อผ้าได้ ช่วยเหลือเรื่องความเจ็บปวดเจ็บป่วยได้ด้วย นี่คือคนดี พวกนั้นบ่แม่น พวกที่เว้ามานี่ นั่นแหละ น้ำท่วมเขาก็ช่วยเหลือ ทหารรบกันตามชายแดนเขาก็ช่วยเหลือกัน คนตกทุกข์ได้ยาก ป่วยติดเตียง ไม่มีอยู่ไม่กิน เขาช่วยเหลือ นี่คือคนดี พวกมันน่ะย่องเอากันเอาเองซื่อดอก ดีจั่งซั้นจั่งซี้ เลียแข้งเลียขากันเพื่อให้เงินเดือนขึ้นเนาะ เงินเดือนขึ้นก็เงินเดือนจากภาษีประชาชนนี่ล่ะเว้ย เนาะ ประชาชนเป็นเจ้าของแท้ๆ เลยล่ะ จะไปสอนแม่งหน้าเนาะ แล้วถ้าเว้าเรื่องการศึกษาทางครูน่ะ ครูกับครูบ่มีคุณภาพ ครูบ่มีคุณธรรมเนาะ เพราะว่าหยัง ก็เริ่มต้นมาแต่เขาไปถอดวิชาการศึกษาออก วิชาศีลธรรมเนี่ยบ่มีแล้วแหม แม่นบ่ล่ะ ศีลธรรมมันก็ต้องมีประวัติศาสตร์ชาติไทย มีวัฒนธรรมหรือหน้าที่พลเมืองพร้อม แล้ววิชาพุทธศาสนา สังคมศึกษานี่ก็อยู่ในศีลธรรมนั่นแหละ แม่นบ่ล่ะ แต่กี้เฮายังท่องเกี่ยวกับหยัง ประวัติศาสตร์หยังน่ะ อินเดีย นิวเดลี เนปาล กาฐมาณฑุ ปากีสถาน ดากา ศรีลังกา โคลัมโบ เฮายังท่องได้เด้เนาะ นี่แหละประเทศนั้นประเทศนี้มีคุณธรรมอารยธรรมเป็นมาแบบใดแบบใดเนาะ นั่นล่ะ คือมื้อนี้มันแม่นหยังบุ ขายยาบ้านนำโรงเรียน ทั้งครูทั้งนักเรียนก็ขายนำกันกินนำกัน ไปจับพวกจั่งซั้นแหม เด้อ สรรพากรหรือสรรพสามิต สร้างศัตรูไปหลายๆ เด้อกูนี่ กูบ่ได้ย้านเด้อล่ะ ภาษาสัตว์เนาะ ศัตรู เรียกว่า พวกเฮาบัดนี้มีโอกาส พวกผู้เฒ่าๆ พวกนี้ภาวนาเอาโลดเด้อ หลวงพ่อสิสู้มันเองดอก ไต่แม่งโลด เนาะ ตาสิน เพิ่นเด้ ตาสินเพิ่นเด้ เหยียบมันเลยเด้อ ตาสิน บ่เหยียบจั่งใด๋ ลาวขับรถ ก็เหยียบตั๊ว เหยียบเบรกกับเหยียบคันเร่งเท่านั้นเด้ล่ะ ตาสินก็ดี แต่ว่าเหยียบเนาะ แต่ว่าหมู่พระเฮานั่นน่ะ อนุญาตให้ทุกคนถือไม้เท้า แล้วแต่ขนาดที่เหมาะกับมือของตนเอง ถ้าฟังเสียงระฆังโลดเด้อ ถ้าแม่ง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 เนี่ย อย่าซ่า เหน็บเตียวแล่นมาโลด นำโลด เดี๋ยวพ่อสิเปิดก่อนเองดอก บ่มีผู้ใดเปิดหลายก็เลย กูนี่ละ นำก่อนอยู่ ปัวปะ ปัวปะอยู่เนาะ ลุย ตัดสิน ลุย ว่าซั่น เดี๋ยวเบิ่งทางหลังเห็นแต่ดากมันลงของแล่นหนีกูเบิดแล้ว อ้าว กูผู้เดียวนี่หว่า แต่ก็เป็นแนวนั้นเนาะ ตาใหม่เบิ่งสิเป็นแนวใด เว้าม่วนซื่อๆ ดอก แต่ว่าเอาจริง แต่ว่าเรื่องตลกก็คือตลกฆ่าคนเนาะ รู้จักบ่ ไปจั่งซั้นแหละ แต่เอาจริงนั่นแหละ เว้าจริงบ่ได้ดอก กับของพวกนี้ แต่ว่าเฮาเว้าให้เป็นเรื่องตลกซื่อๆ เนาะ บ่ต้องซีเรียส เพราะเฮาเกิดมาตายอยู่แล้ว ตายเพราะว่าสร้างคุณงามความดี ตายเพราะว่ารักษาธรรม ตายเพราะว่ารักษาคน รักษาคนดีพร้อม คนที่ดีๆ กว่าเฮามันมีอยู่แล้ว เฮามันบ่ดีอยู่แล้วนะ เฮารักษาคนดี เดี๋ยวล่ะ คนดีก็คือหมู่พระสงฆ์องค์เจ้าเฮาล่ะมาฝึกหัดปฏิบัติธรรม แล้วก็ต้องการสถานที่ปฏิบัติธรรม เฮาก็รักษาพวกนี้ เพราะว่าเฮาบ่ดี เฮาก็เลยอุทิศตนในการรักษาพวกนี้ ประกาศอีกครั้ง พวกอยากบวชก็มาบวชได้เลย แต่ว่ามาท่องเอาซะก่อนเด้อ บ่แม่นบวชเลย เดี๋ยวสิว่าบวชได้เลยอีก ถ้าบ่พิการ ถ้าบ่เป็นโรคติดต่อ ถ้าบ่เป็นหยังที่รุนแรง ร้ายแรง จั่งซี้ ก็มาเข้านาค เอิ้นว่าเข้านาค ภาษาบ้านนอกเฮา สิมาท่องคำขออุปสมบทให้ได้ซะก่อน สามารถบวชได้เลย กลางพรรษาก็ได้ บ่ได้เกี่ยวกัน คำว่าพรรษานี่เป็นภาษาไทยที่มันเพี้ยนมาเด้อ ที่จริงวัสสา วัสสานี่แปลว่าฝน เวลาเฮาสิเรียกฝน เฮาสิเอิ้นว่า เฮาบ่ได้เรียกจั่งซั้นเด้ วัสสตุเทโว เฮาได้ว่าจั่งซี้ เฮ็ดเทวดาเฮ็ดฝนตกลงมาแหน่ ความหมายนั่น วัสสตุ คือตกลง เข้าใจบ่ล่ะ ถ้าวัสสาซื่อๆ แปลว่าฝน จักสิตกบ่ตก แต่ว่าแปลว่าฝน เข้าใจบ่ล่ะ ถ้าวัสสตุนะ แปลว่าฝนตก โอ้ สอนบาลีอีก ห่า ปานนั้นเราบ่ได้เรียนเนาะ เอา สมาทาน